안녕하세요. 다문화 가족 신앙송 콘테스트를 위한 영상교재 시집 시로 만나는 한국의 오디오북을 읽어드리게 된 아나운서 정인영입니다. 시집의 서문에도 적혀 있듯이 한국의 시는 낯설게 느껴질 수도 있지만 그 안에는 누구나 공감할 수 있는 감정들이 조용히 숨쉬고 있습니다. 감정은 마음을 움직이고 움직인 마음은 상대방에게 전달되죠. 시집 시로 만나는 한국에 담긴 한국의 대표적인 시들, 이 아름다운 문장들을 혼자서 혹은 함께 읽어보면서 미처 전달하지 못했던 마음을 시 한 편으로 전해보세요. 첫 번째 이야기, 건괴. 하늘 건, 봄과 동쪽. 건곤감리를 이루고 있는 기다란 줄과 짧은 줄은 각각 양효, 음효라고 부릅니다. 기다란 줄인 양효는 끊기지 않는 힘, 짧은 줄인 음효는 쉼과 수용을 뜻하고 있는데요. 끊기지 않는 힘을 뜻하는 기다란 줄 3개로 이루어져 있는 건괴는 봄의 기운, 시작을 의미합니다. 모든 일을 시작할 때 방향을 정하고 기준을 만드는 문양이죠. 파트 1, 하늘 건은 시집 시로 만나는 한국 중에서도 당신의 시작을 응원하고 용기를 북돋아주며 나아갈 수 있는 응원의 시들로 모아봤습니다. 봄의 따스한 햇살처럼 당신의 마음에 녹아들어 뭐든지 시작할 수 있는 힘을 주는 시들을 만나보시죠. 시집 4페이지, 제목 봄은 고양이로다, 이장희. 꽃가루와 같이 부드러운 고양이의 털에 고운 봄의 향기가 어리우도다. 금방울과 같이 호동글한 고양이의 눈에 미친 봄의 불길이 흐르도다. 고요히 다무른 고양이의 입술에 포근한 봄 졸음이 떠돌아라. 날카롭게 쭉 뻗은 고양이의 수염에 푸른 봄의 생기가 뛰놀아라. 시집 19페이지, 사랑스런 추억, 윤동주. 봄이 오던 아침, 서울 어느 조그만 정거장에서 희망과 사랑처럼 기차를 기다려 나는 플랫폼에 간신한 그림자를 떨어뜨리고 담배를 피웠다. 내 그림자는 담배 연기 그림자를 날리고 비둘기 한때가 부끄러울 것도 없이 나래 속을 속속 햇빛에 비춰 날았다. 기차는 아무 새로운 소식도 없이 나를 멀리 실어다 주어 봄은 다 가고 동경교회 어느 조용한 하숙방에서 예거리에 남은 나를 희망과 사랑처럼 그리워한다. 오늘도 기차는 몇 번이나 무의미하게 지나가고 오늘도 나는 누구를 기다려 정거장 가까운 언덕에서 서성거릴 게다. 아, 젊음은 오래 거기 남아있거라. 시집 29페이지, 초봄의 노래, 오장환. 내가 부르는 노래 어디선가 그대도 듣는다면은 나와 함께 노래하리라. 아, 우리는 얼마나 기다렸는가 하고. 유리창 밖으론 한방눈이 펑펑 쏟아지는데 한겨울 나는 아무데도 못 가고 부질없는 노래만 불러왔구나. 그리움도 맛없어라. 사무침도 더디어라. 언제인가 안타까운 기약조차 버리고
한동안 쉴 수 있는 사랑마저 미루고 저마다 어둠 속에 앞서던 사람. 이제 와선 함께 간다. 함께 간다. 어디선가 그대가 헤매인데도 그 길은 나도 헤매이는 길. 내가 부르는 노래 어디선가 그대가 듣는다면은 나와 함께 노래하리라. 아, 우리는 얼마나 기다렸는가 하고. 시작은 언제나 왠지 모를 두려움이 동반되죠. 내가 헤매는 길은 당신도 같이 헤맬 수도 있죠. 하지만 함께하는 시작이라면 그 두려움도 나눠지고 또 서로의 응원이 되어줄 수 있을 겁니다. 사랑하는 가족과 함께 초봄의 노래를 읽어보세요. 나중에 혼자서 무언가를 시작하게 될 순간에도 이때를 기억하면 힘이 날 거예요. 시집 31페이지. 제목 내 마음 고요히 고운 봄 길 우에. 김영랑. 돌담에 생는 햇발같이 풀 아래 웃음 짓는 샘물같이 내 마음 고요히 고운 봄 길 우에 오늘 하루 하나를 우러르고 싶다. 새학시볼에 떠오는 붓그럼같이 시의 가슴을 살풋이 젓는 물결같이 보드레한 에메랄드 얇게 흐르는 실비단 하나를 바라보고 싶다. 시집 32페이지. 제목 꽃에 물 주는 뜻은 오희병. 꽃물 주는 뜻은 봄 오거던 꽃 피라는 말입니다. 남들이 말합니다. 마른 이 땅 위에 어이 꽃 필까. 그러나 나는 뜰에 나가서 꽃에 물을 줍니다. 자모에 봄바람이 불어오거든 보옵소서 담뿍 저 가지에 피는 붉은 꽃에. 한 폭이 작은 꽃에 물 주는 뜻은 여름 오거든 잎 자라라는 탓입니다. 남들이 말하기를 가을 오거든 열매 맺으라는 탓입니다. 남들이 말하기를 돌과 모래 위에 어이 열매 맺을까. 그러나 나는 꽃에 물을 줍니다. 황금의 가을볕 쪼일째 보옵소 저 가지에 익어 달린 누런 열매를. 패라운 이 땅 위에 어이 잎 자라날까. 그러나 나는 날마다 쉬지 않고 꽃에 물을 줍니다. 여름 하늘 젖비가 나리거든 보옵소 가득 저 가지에 피는 푸른 잎을. 한 폭이 작은 꽃에 물 주는 뜻은 님의 마음을 아니 어기라는 탓입니다. 꽃 필 때는 안 오셨으나 잎 필 때에도 안 오셨으나 열매 맺을 때에야 설마 아니 오실까. 오늘도 나는 뜰에 나가서 물을 줍니다. 꽃에 물을 줍니다. 시집 38페이지. 제목 돌담에 속삭이는 햇발. 김영랑. 돌담에 속삭이는 햇발같이 풀 아래 웃음 짓는 샘물같이 내 마음 고요히 고운 봄길 위에 오늘 하루 하늘을 우러르고 싶다. 새학시볼에 떠오는 붓그럼같이 시의 가슴 살포시 젓는 물결같이 보드레한 에메랄드 얇게 흐르는 실비단 하늘을 바라보고 싶다. 시집 54페이지. 제목 떠나보고야. 권태은. 멀리 떠나보고야 알았습니다.
어머니 품 가슴이 그리운 것을 멀리 떠나보고야 알았습니다. 오막살이 내 집이 그리운 것을 멀리 떠나보고야 알았습니다. 내 고향 옛 동무 그리운 것을. 시집 시로 만나는 한국 오디오북 파트 2 땅곤. 태극기 왼쪽 위에 있던 하늘건과 대칭을 이루는 땅곤은 대각선 방향인 오른쪽 아래에 위치하고 있습니다. 쉼과 수용을 뜻하고 있는 짧은 줄 음효. 이런 음효 세 줄로 이루어져 있는 땅곤은 포용의 땅, 완성된 에너지, 여름 끝자락의 무르익음을 보여주는 가을을 뜻합니다. 수용과 배려의 땅, 곤. 건이 시작하고 힘차게 나아갈 때 곤은 정착의 공간을 마련하고, 건이 방향을 낼 때 곤이 틀을 갖추는 조화를 이루는 건과 곤. 어머니의 대지와도 같은 땅이 보여주는 안정감을 담은 시들을 통해 따스한 위안을 받아보시는 건 어떨까요? 시집 7페이지, 제목 소년, 윤동주. 여기저기서 단풍잎 같은 슬픈 가을이 뚝뚝 떨어진다. 단풍잎 떨어져 나온 자리마다 봄을 마련해 놓고 나뭇가지 위에 하늘이 펼쳐 있다. 가만히 하늘을 들여다보려면 눈썹에 파란 물감이 든다. 두 손으로 따뜻한 볼을 쓸어보면 손바닥에도 파란 물감이 묻어난다. 다시 손바닥을 들여다본다. 손금에는 맑은 강물이 흐르고 맑은 강물이 흐르고 강물 속에는 사랑처럼 슬픈 얼굴, 아름다운 순이의 얼굴이 어린다. 소녀는 황홀히 눈을 감아본다. 그래도 맑은 강물은 흘러 사랑처럼 슬픈 얼굴, 아름다운 순이의 얼굴은 어린다. 시집 10페이지, 제목 겨울숲, 이효석. 하얀 우단과 발가벗은 마른 나무와 그렇지, 지극히 단순한 거다. 그런데 어떤가 이 상쾌함은, 신선한 공기는 명랑하게 뜀뛰고 있다. 가만히 서서 그 단순함을 응시하고 있으면 태고의 내음이 퍼져온다. 원시의 내음이 떠돌아온다. 그렇다. 여기는 아담과 이브와의 세계란다. 무엇라고? 도시로? 어리석은 소리는 제발 그만둬줘. 도시로 돌아가련다고? 저 과학 썩은 냄새를 또 맡게 하려 하느냐? 허위와 죄악의 컵을 빠르라는 것이냐? 이제 더 필요 없다. 자유롭게 이대로 가만히 놔둬줘. 다시는 귀찮게 굴지 말아줘. 껍데기 문명을 외치는 일은 질색이네. 나는 지금 천국에라도 흘러다니고 있는 것처럼 황홀해지고 있네. 아, 나는 춤을 추고 있는 것일까? 날고 있는 것일까? 나의 마음은 황홀로 가득 차 있다네. 시집
15페이지 제목 님의 침묵 한용운. 님은 같습니다. 아, 사랑하는 나의 님은 같습니다. 푸른 산빛을 깨치고 단풍나무 숲을 향하여 난 작은 길을 걸어서 차마 떨치고 갔습니다. 황금의 꽃같이 굳고 빛나던 맹세는 차디찬 티끌이 되어서 한숨의 미풍에 날아갔습니다. 날카로운 첫 키스의 추억은 나의 운명의 지침을 돌려놓고 뒷걸음쳐서 사라졌습니다. 나는 향기로운 님의 말소리에 귀먹고 꽃다운 님의 얼굴에 눈 멀었습니다. 사랑도 사람의 일이라 만날 때 미리 떠날 것을 염려하고 경계하지 아니한 것은 아니지만 이별은 뜻밖의 일이 되고 놀란 가슴은 새로운 슬픔에 터집니다. 그러나 이별을 쓸데없는 눈물의 원천을 만들고 마는 것은 스스로 사랑을 깨치는 것인 줄 아는 까닭에 걷잡을 수 없는 슬픔의 힘을 옮겨서 새 희망의 정수박이에 들이부었습니다. 우리는 만날 때에 떠날 것을 염려하는 것과 같이 떠날 때에 다시 만날 것을 믿습니다. 아, 님은 같지만은 나는 님을 보내지 아니하였습니다. 제 곡조를 못 이기는 사랑의 노래는 님의 침묵을 휩싸고 돕니다. 님의 침묵은 한국 사람이라면 많이들 아는 아주 유명한 시 중에 하나예요. 님은 같습니다. 아, 사랑하는 나의 님은 같습니다. 대부분 이 구슬픈 부르짖음을 담은 이 첫 구절을 기억하실 텐데요. 여기만 들으면 너무 절절한 이별의 노래 같지만 사실 님의 침묵은 위안을 주는 시로도 유명합니다. 걷잡을 수 없는 슬픔의 힘을 옮겨서 새 희망의 정수박이에 들이부었습니다. 그저 슬퍼하는 것만이 아닌 다른 슬픔을 통해 새로운 희망을 얻을 수 있다는 위로의 말이죠. 떠날 때 다시 만날 수 있다는 믿음, 시작과 과정을 받아들이고 다시금 일어날 수 있는 용기. 수용과 안정을 의미하는 땅 고뇌에 어울리는 시 님의 침묵. 이미 알고 읽고 또 늘 읽던 시라도 새로운 의미를 생각하면서 읽어본다면 또 다른 세계가 펼쳐질 거라고 생각합니다. 자, 그럼 또 다른 시로 넘어가 볼까요? 시집 19페이지 제목 내 마음을 아실 이 김영랑. 내 마음을 아실 이 내 혼자 마음 나같이 아실 이 그래도 어디나 계실 것이면 내 마음에 때때로 어리우는 티끌과 속임 없는 눈물의 간곡한 방울방울 푸른 밤 고이 맺는 이슬 같은 보람을 보배인 듯 감추었다 내어드리지. 아, 그립다. 내 혼자 마음 나같이 아실 이 꿈에나 아득히 보이는가. 향 맑은 옥돌에 불이 달어 사랑은 타기도 하오련만 불빛에 연기인 듯 희미한 마음은 사랑도 모르리 내 혼자 마음은. 시집 27페이지 제목 그 노래 장정심. 시보다 더 고운 노래 꽃보다 더 고운 노래 물결이 헤어지듯이 가만한 노래가 듣고 싶소. 듣도록 더 듣고 싶은 그 노래
이제는 도무지 들을 수 없으니 어디로 가면은 들려주려오. 맑고도 곱고도 다정한 그 노래. 병상에 와서도 위로해주고 고적할 때에도 불러주고 분주한 그 날에 도와주든 고상하고 다정한 그 노래. 침묵의 벗, 노래의 벗, 그보다 미소의 벗이여. 봄에 오려오, 가을에 오려오. 꿈에라도 그 노래 다시 들려주시오. 시집 46페이지, 제목 별 해는 밤, 윤동주. 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 헤일 듯 합니다. 가슴 속에 하나 둘 새겨지는 별을 이제 다 못 해는 것은 쉬 아침이 오는 까닭이요. 내일 밤이 남은 까닭이요. 아직 나의 청춘이 다하지 않은 까닭입니다. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니, 어머니. 어머님, 나는 별 하나에 아름다운 말 한마디씩 불러봅니다. 소학교 때 책상을 같이 했던 아이들의 이름과 폐, 경, 옥 이런 이국 소녀들의 이름과 벌써 아기 어머니 된 계집애들의 이름과 가난한 이웃 사람들의 이름과 비둘기, 강아지, 토끼, 노새, 노루, 프랑시스 잠, 라이너 마리아 릴케 이런 시인의 이름을 불러봅니다. 이네들은 너무나 멀리 있습니다. 별이 아스라이 멀듯이. 어머님, 그리고 당신은 멀리 북간도에 계십니다. 나는 무엇인지 그리워 이 많은 별빛이 내린 언덕 위에 내 이름자를 써보고 흙으로 덮어버렸습니다. 따는 밤을 새워 우는 벌레는 부끄러운 이름을 슬퍼하는 까닭입니다. 그러나 겨울이 지나고 나의 별에도 봄이 오면 무덤 위에 파란 잔디가 피어나듯이 내 이름자 묻힌 언덕 위에도 자랑처럼 풀이 무성할 거외다. 시집 55페이지, 제목 어머니의 웃음, 이상화. 날이 맞도록 온 대로 헤매노라. 나른한 몸으로도 시들픈 마음으로도 어둔 부엌에 밥 짓는 어머니의 나보고 웃는 빙그레 웃음. 내 어려 젖 먹을 때 무릎 위에다 나를 고이 안고서 늙음조차 모르던 그 웃음을 아직도 보는가 하니 외로움이 조금이 사라지고 거기서 가는 기쁨이 비로소 온다. 지금까지 건곤감리 중 하늘과 땅, 창조와 수용, 강함과 포용이 보여주는 건곤의 한국의 정신이 담긴 시들이었습니다.
이제 물과 불, 위기와 용기, 또 지혜와 나아감을 상징하는 나머지 두 가지 감과 리에 대해서 알아볼까요? 단순히 감리의 뜻뿐만 아니라 시집 시로 만나는 한국의 시들과 함께 어려움 속에서도 지혜로 헤쳐나갈 수 있는 시인들의 뜻깊은 응원의 여정들을 따라가 보도록 하겠습니다. 파트 3. 가운데 기다란 줄인 양효 하나, 그 위아래를 짧은 줄 음효가 둘러싸고 있는 형태인 물감은 겉으로는 비어 보이지만 마음속에 단단함을 품은 기호입니다. 상징적으로 물과 가을, 시간으로는 깊은 밤을 나타내고 있으며 이 불안한 위기 속에서도 방향을 찾는 지혜를 뜻합니다. 국가의 위기 속에서도 시 한 편으로 희망을 노래하고 또 읽는 이들에게 희망을 보여줬던 한국의 시. 지금 이 시대를 살아가는 혼란스러운 우리에게도 깊은 울림이 되기를 기대해 봅니다. 시집 2페이지, 제목 모란이 피기까지는, 김영랑. 모란이 피기까지는 나는 아직 나의 봄을 기다리고 있을 테지요. 모란이 뚝뚝 떨어져 버린 날엔 비로소 봄을 잃은 슬픔에 잠기겠지요. 5월 어느 날 그 하루 무덥던 날 떨어져 누운 꽃잎마저 시들어버리고는 천지에 모라는 그림자도 없이 사라지고 뻗쳐오르던 내 마음마저 허무하게 무너져 내렸지요. 모란이 지고 나면 그뿐 내 한 해는 다 지나가 버린 듯해 360날 내내 서글프게 눈물 지으며 지내옵니다. 모란이 피기까지는 나는 아직 기다리고 있을 거예요. 찬란하면서도 슬픈 나의 봄을. 시집 8페이지, 제목 귀뚜라미, 방정환. 귀뚜라미 귀뚜르 가느단 소리, 달림도 치워서 팔았습니다. 울 밑에 곽꽃이 내 밤만 자면 눈 오는 겨울이 찾아온다고. 귀뚜라미 귀뚜르 가느단 소리, 뜰 앞에 오동잎이 떨어집니다. 귀뚜라미는 방정환 선생님이 일제강점기 시대에 힘들게 살던 아이들의 마음을 담아서 쓴 시라고 합니다. 늦가을 밤, 조용하고 작은 소리로 울고 있는 귀뚜라미가 마치 서글픈 아이들의 목소리처럼 들리지만 그래도 시를 통해 혼자가 아님을 느꼈을 그들은 또 다른 희망을 찾았을 거라고 생각합니다. 시집 12페이지, 제목 절정, 264. 매운 계절의 채찍에 갈겨 마침내 북방으로 휩쓸려 오다. 하늘도 그만 지쳐 끝난 고원, 서릿발 칼날진 그 위에 서다. 어디다 무릎을 꿇어야 하나 한 발 제겨 디딜 곳조차 없다. 이러매 눈 감아 생각해 볼 밖에 겨울은 강철로 된 무지개인가 보다. 시집 23페이지, 제목 예전엔 미처 몰랐어요. 김소월. 봄, 가을 없이 밤마다 돋는 달도 예전엔 미처 몰랐어요. 이렇게 사무치게 그리운 줄도 예전엔 미처 몰랐어요. 달이 앞만 밝아도 쳐다볼 줄을 예전엔 미처 몰랐어요. 이제금 저 달이 서름인 줄은 예전엔 미처 몰랐어요.
이어지는 이육사 시인의 광야, 그리고 윤동주 시인의 서시, 또 김소월 시인의 초월은 한국을 대표하는 시들입니다. 불안하지만 위기를 넘어 지혜로운 방향으로 나아가려는 인간의 의지를 잘 보여주고 있는 시들로 특히 강한 운율들 속에서도 한국의 척박한 현실을 넘어 미래를 위한 희망을 노래하고 있습니다. 시집 62페이지 제목 광야 이육사. 까마득한 날에 하늘이 처음 열리고 어대 닭 우는 소리 들렸으랴. 모든 산맥들이 바다를 연모해 휘달릴 때도 차마 이곳을 범하던 못하였으리라. 끊임없는 광음을 부지런한 계절이 피고 섰고 큰 강물이 비로소 길을 열었다. 지금 눈 내리고 매화향기 홀로 아득하니 내 여기 가난한 노래에 씨를 뿌려라. 다시 천고의 뒤에 백마 타고 오는 초인이 있어 이 광야에서 목 놓아 부르게 하리라. 시집 70페이지 제목 서시 윤동주. 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를. 잎새에 이는 바람에도 나는 괴로워했다. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. 그리고 나한테 주어진 길을 걸어가야겠다. 오늘 밤에도 별이 바람에 스치운다. 시집 72페이지 제목 초혼 김소월. 산산이 부서진 이름이여 허공 중에 헤어진 이름이여 불러도 주인 없는 이름이여 부르다가 내가 죽을 이름이여 심중에 남아있는 말 한마디는 끝끝내 마저 하지 못하였구나. 사랑하던 그 사람이여 사랑하던 그 사람이여. 붉은 해는 서산 마루에 걸리었다. 사슴이의 무리도 슬피 운다. 떨어져 나가 앉은 산 위에서 나는 그대의 이름을 부르노라. 서름에 겹도록 부르노라. 서름에 겹도록 부르노라. 부르는 소리는 비껴가지만 하늘과 땅 사이가 너무 넓구나. 선체로 이 자리에 돌이 되어도 부르다가 내가 죽을 이름이여 사랑하던 그 사람이여 사랑하던 그 사람이여. 파트 4 불리. 이제 마지막으로 건곤감리의 리에 대한 이야기입니다. 왼쪽 위의 건과 오른쪽 아래의 곤이 서로 마주보게 하며 균형의 측을 세우고 이 오른쪽 위에 흐르는 물 감과 왼쪽 아래 타오르는 불리가 또 하나의 축을 만들어 순환을 이루고 있는 태극기. 자연과 인간의 섭리인 건곤감리를 담고 있는 대한민국의 국기 태극기는 이처럼 변화와 균형의 원리를 상징적으로 보여줍니다. 국적도 인종도 상관없이 모두가 어우러져 살아가는 이 시대의 마음가짐과 진리를 고스란히 담고 있는 것이죠. 이 시집을 읽고 듣는 동안 우리 주변 사람들에 대해 조용히 생각해보는 시간을 가져보는 건 어떨까요?
기다란 줄 양효가 위아래를 감싸고 있고 쉼과 수용을 뜻하는 짧은 줄 음효가 가운데에 자리 잡고 있는 불리. 중심을 비워 빛을 끌어안는 형상으로 불과 태양, 여름의 정오를 뜻합니다. 빛을 밝히고 용기를 내 앞으로 나아가는 의미의 기호 리. 어떤 순간에도 희망을 잃지 않는 용기를, 또 앞으로 나아갈 수 있는 원동력을 작은 시 한 편에서도 느낄 수 있는 시간이길 바라봅니다. 시집 5페이지, 제목 여름밤이 길어요. 한용운. 당신이 계실 땐 겨울밤이 짧더니 당신이 떠난 뒤로는 여름밤이 유난히도 길어요. 책력의 기록이 잘못된 줄 알았어요. 하지만 개똥벌레가 흘러가고 벌레 우는 소리가 들려왔어요. 그제야 알았어요. 긴 밤이 어디서 오는지 어디로 가는지를요. 긴 밤은 근심의 바다. 첫 물결에서 시작되어 슬픈 음악이 되고 아득한 사막이 되더니 마침내 절망의 성을 넘어 악마의 웃음속으로 스며들어요. 그러나 당신이 다시 오신다면 나는 사랑의 칼을 들고 긴 밤을 깨뜨려 천 조각으로 잘라낼 거예요. 당신이 계실 땐 겨울밤이 짧았어요. 하지만 당신이 가신 뒤로 여름밤이 이렇게도 길어요. 시집 35페이지, 제목 아름다운 얘기를 하자. 노천명. 아름다운 얘기를 하자. 아름다운 얘기를 하자. 별이 자꾸 우리를 보지 않느냐. 닷돈짜리 외떡을 사 먹을째도 살구꽃이 환한 마을에서 우리는 정답게 지냈다. 성황당 고개를 넘으면서도 우리 서로 의지하면 든든했다. 하필 옛날이 그리울 것이냐만 내 안에도 내 속에도 시방은 귀신이 뿔을 돋쳤기에 병든 너는 내 그림자, 미운 내 꼴은 또 하나의 나. 어쩌자는 얘기냐, 너는 어쩌자는 얘기냐. 별이 자꾸 우리를 보지 않느냐. 아름다운 얘기를 하자. 시집 39페이지, 제목 별을 쳐다보면. 노천명. 나무가 항시 하늘로 향하듯이 바른 땅을 딛고도 우리 별을 쳐다보면 걸어갑시다. 친구보다 좀 더 높은 자리에 있어 본댔자. 명예가 남보다 뛰어나 본댔자. 또 미운 놈을 혼내주어 본다는 일, 그까짓 것이 다 무엇입니까? 술 한 잔만도 못한 대수롭자는 일들입니다. 바른 땅을 딛고도 우리 별을 쳐다보면 걸어갑시다. 이제 읽어드릴 김기림 시인의 바다와 나비에서 나비는 아무것도 모른 채 겁도 없이 바다로 나갔다가 현실의 깊이에 좌절하고는 지쳐 돌아옵니다. 우리 역시 그런 매일을 살아가고 있지만 왠지 그걸 알아주는 것만으로도 용기를 얻는 것 같지 않으신가요? 시집 42페이지, 제목 바다와 나비, 김기림. 아무도 그에게 수심을 일러준 일이 없기에 흰 나비는 도무지 바다가 무섭지 않다.
청무밭인가 해서 내려갔다가는 어린 날개가 물결에 절어서 공주처럼 지쳐서 돌아온다. 3월달 바다가 꽃이 피지 않아서 서글픈 나비 허리에 새파란 초생딸이 시리다. 시집 44페이지 제목 또 다른 고향 윤동주. 고향에 돌아온 날 밤에 내 백골이 따라와 한 방에 누웠다. 어두운 방은 우주로 통하고 하늘에선가 소리처럼 바람이 불어온다. 어둠 속에서 곱게 풍화작용하는 백골을 들여다보며 눈물 짓는 것이 내가 우는 것이냐, 백골이 우는 것이냐, 아름다운 혼이 우는 것이냐. 지조 높은 개는 밤을 새워 어둠을 짓는다. 어둠을 짓는 개는 나를 쫓는 것일 게다. 가자, 가자. 쫓기우는 사람처럼 가자. 백골 몰래 아름다운 또 다른 고향에 가자. 시집 66페이지 제목 향수 정지용. 넓은 벌 동쪽 끝으로 옛 이야기 지줄대는 실개천이 회돌아 나가고 얼룩배기 황소가 해설피 금빛 게으른 울음을 우는 곳. 그곳이 차마 꿈엔들 이칠리야. 질화로에 재가 식어지면 귀인 밭에 밤바람 소리 말을 달리고 옅은 졸음에 겨운 늙으신 아버지가 집벽에를 돋아 보이시는 곳. 그곳이 차마 꿈엔들 이칠리야. 흙에서 자란 내 마음 파란 하늘빛이 그리워 함부로 쏜 활사를 찾으려 풀섭 이슬에 함추름 휘적시든 곳. 그곳이 차마 꿈엔들 이칠리야. 전설 바다에 춤추는 밤물결 같은 검은 귀민머리 날리는 어린 누이와 아무렇지도 않고 엿볼 것도 없는 사철 발벗은 아내가 따가운 햇살을 등에 지고 이삭 줍던 곳. 그곳이 차마 꿈엔들 이칠리야. 하늘에는 섞은 별, 알 수도 없는 모래성으로 발을 옮기고 서리 까마귀 우지짓고 지나가는 초라한 지붕. 흐릿한 불빛에 돌아앉아 도란도란거리는 곳. 그곳이 차마 꿈엔들 이칠리야. 시집 68페이지 제목 청포도 264. 내고장 7월은 청포도가 익어가는 시절. 이 마을 전설이 주저리 열리고 먼데 하늘이 꿈꾸려 아라리 들어와 박혀 하늘 밑 푸른 바다가 가슴을 열고 흰 돛단배가 곱게 밀려서 오면 내가 바라는 손님은 고달픈 몸으로 청포를 입고 찾아온다고 했으니 내 글을 맞아 이 포도를 따 먹으면 두 손은 함뿍 적셔도 좋으련. 아이야, 우리 식탁엔 은쟁반에 하얀 모시 수건을 마련해 두렴. 어느덧 리의 마지막 시가 끝났습니다. 여러분 지금까지 어떠셨나요? 자유롭게 누구나 접할 수 있는 한국의 시들을 이 한국의 국기, 태극기의 건곤감리의 의미와 함께 만날 수 있어서 저 역시 의미 있는 시간이었습니다.
시는 읽고 듣는 순간 몰랐던 자신과 만나게 되는 특별한 경험을 선사해 줍니다. 시집 시로 만나는 한국과 함께 일상에서 잠시 여행을 떠나보시면 어떨까요? 지금까지 시여행의 안내자 정인영이었습니다. 감사합니다.